যেতবেলে এই পৃথিবীকে দেখি দৌছন মহাজ্ঞতা পাপ হেউছে সে জগন্নাথ ভগবান না বলেছন ই কলি যুগ গেল অত্যাচারী ই কলি যুগ গেল অত্যাচারী রে কলি ই কলি গা যাউছে সরি সখা কলি যুগর 4,32,000 হেলে এই পৃথিবীরে যেতবেলে মহাপাপ হচ্ছে আর 2 লক্ষ কেমিটি পৌঁছি পারবা সখা কলি যুগর আয়ুষ যেতবেলে কোটি যাচ্ছে এই মনীষর আয়ুষ হবে 120 60 বর্ষ কেমিটি পৌঁছি 60 বর্ষকে কামড়ছু তুইরু 25 কেমি দিবা পিলা যদি গাড়ি চলে জানলা সখা সেদিন লাগি কহিছে এ দিলে জীবনে ই কলিজর আসনে দেবে সরি দিবা তোর আয় সবই সরি দিছে এ দিলে জীবনে করবা আর মনীষর আয়ুষ আধা দিনে হারাই শুরুছে আমার কেন মহাপাপ করছে আরে কেন দুঃখে তোর মা জন্ম করা আমার মা বাবা কুরকুরি খাবো 5 টাকা মাগলে 10 টাকা দেবে সে মা বাবা যদি বুড়া বুড়ি হয়ে যাবে ওরে বাজারতে যৌথরে বাবু উনকা জিনিস আনতে বলে ভাত 2টা খাইনি বলে কাম হচ্ছে ये बुढ़ा बुढ़ी है लो कालीर हॉस्पिटल ले थी जे सुगर बाहरी जे आगे बुढ़ा बुढ़ी वाला खावा लगे मोरी जुछे वाटे को धमरे ही जुछे आदि बजा जुछे जे कैसा हो जे तो भल भल तुम सागन देबे जे खाबो अरे खटा हो जे हेती सुंदरी महारी बिहाय जे तो हगला तो पकावा का बोलवा सखा मां बाबा के छाड़ी के माइक ना के फुले होछे सती लगी का बोली छे अरे मां के ते मारो सास के ती धरो अरे मां के ते मारो रे सास के ती धरो सखा ए भागो संगे चले पीती करी ए भागो संगे चले पीती करी रे करी जाओ नमस्कार तो कोली के कहां कहाला हां अब मां के मारो तो बैठो सास के मां धरो बैठो ए भागो संगे पीती करी केंदा करे हला ती अलगा बुझछु हां मां के मारो और सास के धरो हां ई भागो खंगा प्रीति करो हां सखा हां मां के जानिछु ये मां तो गर्भधारी मां ई मन मन मां मन गुडा मां ई मन के मारी दे हां ई मन के যদি মারি পারবো কত দিন বসবো मन के बाले সকাল পালে পেন্টি খুললে কোলেশ্বর ঢুলিয়া কেনারে বলে মোবাইল নে যে বকু দিবা সখা ই মন কে যদি মারি দেলু কত দিন বসবো মন কে মারো শ্বাস কে ধরো ই শাস্ত্র অনুসারে চল ই শাস্ত্র অনুসারে যদি চলবো কত দিন বসবো बजबू हां ভাগবত সঙ্গে বিরতি কর
ଭାବ ଇ ସମସ୍ତଙ୍କୁ ଭାବ କରେ ତମେ ଗୋଟେ ଗୋଟେ ଭାବ ସଖା ତମେ ଗୋଟେ ଭାବ ନାମ ଦରୁ କେନ୍ତା ବୁଝୁଛୁ ଇଟା ତ ଗୋଟେ ଷ୍ଟୁଡିଓ ଇଟା ଗୋଟେ ଷ୍ଟୁଡିଓ ବୁଝେ ଜାଗା ହଁ ଇଟା ଟିକେ ବଜାଲେ ବି ବହୁତ ଆବାଜ ହଁ ସଖା মা কে মানে শ্বাস কে ধরো ই ভাবর সঙ্গে বিরোধী করো সত্য শান্তি গলে ক্ষমা ই সমস্ত সৎ কথা বলে কহ যদি সৎ কথা কহিনি পারুছু শান্তি টিকে তোর আত্মার থাকু যদি তোর আত্মার শান্তির বলবারটা নেই না জোড়েকে দয়া করি খা যদি জোড়েকে দয়া নি করি পারবু জোড়েকে ক্ষমা দি খা ये सत्य शांति दया क्षमा जहाँ तुम्हारे नहीं ना सखा से मनुष्य के कुपुरुष को आ जाए सती लगी कोई जे अरे माँ के दिमाग में सांस अरे माँ के दिमाग में सांस के दिधर कोरे भावर तो मैं चलो पीते माँ बापा के कहाँ है नहीं मानवा कहो तो